పుండు ఉందన్న, పండుకుని కూర్చుంది అనుకోండి, కూర్చున్నప్పుడు ఏమవుతుంది, పుండు పైన మళ్ళీ తలిగి ఇప్పుడు నీళ్ళు తలుగుతుంది, మొత్తం తలుగుతుంది. అదేంటంటే ఆరిపోయి ఉంటుంది అది. ఇప్పుడు ఇక్కడ నీళ్ళు ఉంది, ఇది పోయిందా? పోలేదు, ఇది కింద మీద అయినప్పుడు దీనిపైన మ్యాట్ వేసేసినాం అనుకోండి, ఇది స్ట్రేట్ అయిపోతుంది. ఎంత కొట్టినా కూడా ఏమవ్వదు. ఓకే, ఎంత అయితే 5 years అయితే వాళ్ళు చెప్తున్నారు, 5 years వరకు ఎలాంటి ఇబ్బంది లేదంటున్నారు. నమస్తేనా? నమస్తే అన్న, అందరికీ నమస్కారం. అయితే మనకి ఈరోజు వచ్చేసి అన్న కేరళ మ్యాట్లో కూడా మనకు రకరకాలు ఉంటుంది, సైజులు రకరకాలు ఉంటుంది. ఇంకొక వచ్చేసి మనకు వెయిట్లు కూడా రకరకాలు ఉంటాయి. దీంట్లో 2 ప్యాటర్న్లు కూడా ఉంటాయి. మీకు కరెక్ట్గా మొత్తం చూపిస్తా, దగ్గర రండి అన్న. ఇది వచ్చేసి మనకు 19 mm, ఓకే, 19-20 mm. ఇది వచ్చేసి మనకు 22 mm. అంటే ఎన్ని రకాలు ఉంటాయి టోటల్ గా మనకు? ఇప్పుడు దీంట్లో సైజెస్ లో వచ్చేసి 3 ఉంటాయి అన్న. 3 సైజెస్ ఉంటాయి. వెయిట్లు కూడా చేంజెస్ ఉంటాయి. మొత్తం రబ్బర్ మ్యాట్, మొత్తం రబ్బర్. ఇప్పుడు ఇది వచ్చేసి మనకు 19-20 mm ఉంటుంది. ఇది వచ్చేసి 40 kgs ఉంటుంది. సైజ్ వచ్చేసి మనకు 7/4 ఉంటుంది. 2 ఇంచ్ అట్లా తక్కువ ఉంటుంది. ఇది వచ్చేసి మనకు 45 kgs ఉంటుంది. 6/4 ఉంటుంది. 6/4 నార్మల్ సైజ్. ఇది వచ్చేసి మనకు 22 mm ఉంటుంది. మళ్ళీ ఇది వచ్చేసి మనకు 24 mm ఉంటుంది. ఇది 50 kgs ఉంటుంది. 48 to 50 kgs ఉంటుంది. జరా మీరు దగ్గర రండి అన్న. ఇప్పుడు చూడండి, ఇట్లా ఫింగర్ పెట్టినాం కదా, వచ్చింది కదా. ఓకే, ఇప్పుడు ఇది చూడండి, ఇది వచ్చేసి మనకు 19 mm ఉంటుంది. ఓకే, ఇది వచ్చేసి మనకు 22 mm ఉంటుంది. ఓకే, ఇది మొత్తం మనకు కేరళ మ్యాట్స్. దీంట్లో సైజెస్ డిఫరెన్స్ ఉంది. ఇది వచ్చేసి మీకు 6/4 ఉంది. ఇది వచ్చేసి మీకు 7/4 ఉన్నది. ఇది వచ్చేసి లాక్ మ్యాట్స్ అంటారు. ఇది వచ్చేసి ప్లేన్ మ్యాట్స్ అంటారు. ప్లేన్ ఉంటుంది, లాక్ ఉంటుంది. ఇప్పుడు ప్లేన్ అంటే మనకు ఈజీ టు రిమూవ్, ఈజీ టు క్లీనింగ్ గురించి ఉంటుంది అంతే. మనం మొత్తం ఇప్పుడు లాక్ అంటే ఇట్లా మొత్తం ఇట్లా అటాచ్ అయిపోతాయి, చూస్తున్నారు కదా, అన్ని కూడా అటాచ్ అయిపోతాయి. ఓకే, ఇట్లా మళ్ళీ వేసుకొని కాలు ఇట్లా తొక్కుంటా పోతే చాలు, ఇట్లా లాక్ అయిపోతుంది. బస్ లాక్ అయిపోతుంది. మళ్ళీ ఇట్లా పట్టి ఇట్లా గుంజినా కూడా ఇది లాక్స్ ఊడిపోవు, మొత్తం ఒకటేసారి వచ్చేస్తుంది. మళ్ళీ ఇంకొకటి, ఇప్పుడు ఇది పైన ఇట్లా ఉంది కదా, పైనది చూపియండి. ఇది మనకు స్లిప్ అవ్వకుండా అట్లా ఇట్లా ఇది మొత్తం ఉంటుంది. మళ్ళీ కింద వచ్చేసి మీకు గ్రూవ్స్ ఉంటాయి. దీంట్లోకి వెళ్ళి నీళ్ళు వచ్చినా ఏదొచ్చినా కూడా పోతుంది, కింద నుంచి పోతుంది. ఇప్పుడు నేను వాటర్ కూడా వేసి మీకు చూపిస్తా, సరేనా? స్లిప్ ఏం కాదన్న. ఇవి ఏంటి, ఇవి మొత్తం కంపెనీ నుంచి వచ్చినది. ఇవి మనకి ఇవ్వడానికి కారణం ఏంటి, దీనిపైన నుంచి స్లిప్ అవ్వద్దని. ఇంకొకటి, ఇది ప్యూర్ రబ్బర్, చూడండి క్వాలిటీ కూడా. ఓకే, ఇది వచ్చేసి ప్యూర్ రబ్బర్. ఇది 22 mm సైజ్. ఇది కూడా 22 mm. మొత్తం లాక్ ఉన్నది. స్టాక్ చూపించండి మీరు మొత్తం. అగోండి, ఇక్కడ కూడా మొత్తం స్టాక్ ఉంది. ఇక్కడ చూస్తున్నారు కదా, రబ్బర్ మ్యాట్స్ అయితే అవైలబుల్ ఉన్నాయండి. SS డైరీ ఫామ్ లో ఉన్నాం ప్రజెంట్. సంగారెడ్డి డిస్ట్రిక్ట్, గణపూర్ అన్న. మనం ఎక్కడైనా ట్రాన్స్పోర్టేషన్ ఇవ్వచ్చు అన్న. మనకు నవత క్రాంతిలో ఆంధ్ర, తెలంగాణ ఎక్కడైనా ఇవ్వచ్చు. చాలు గారమా, ఇక్కడ కనబడుతున్నాయి కదా. టోటల్ గా అయితే మనకి మాల్ అయితే ఎక్కువ చాలా ఉంది. లోడ్ చేసుకోవడానికి అప్పుడు ఉంటుంది అన్న. మనకు 365 days ఎప్పుడు మాల్ ఉంటుంది. వీళ్ళ దగ్గర అయితే మనకి కనబడుతున్నాయి కదా మ్యాట్స్ అయితే, రబ్బర్ మ్యాట్స్ అయితే అవైలబుల్ ఫర్ సేల్ ఉన్నాయండి. ఇప్పుడు చూడండి అన్న, కింద వేస్తున్నాడు కదా, ఇట్లా గ్రూస్కి వెళ్ళి ఇట్లా వచ్చేస్తుంది. అరే ఇదర్ దాల్ బాయ్, నిచ్చే దాల్, ఇదర్ సర్కా. అగోండి, ఓకే, మనకు కింద ఈ గ్రూవ్స్ ఏవైతే ఉంటాయి కదా, ఆ గ్రూవ్స్ నుంచి వచ్చేస్తున్నాయి. పైన మనం నీళ్ళు కొట్టుకున్నా కూడా కింద నుంచి ఈ లైన్స్ లోకి వెళ్ళి మొత్తం ఇట్లా కింద వచ్చేస్తుంది. పైన కొట్టినా కూడా మొత్తం సాఫ్ సఫాయి చేసుకోవడానికి కూడా మంచిగా ఉంటుంది. మారదారా పానీ మార ఉప్పర్. ఇది నీళ్ళు అబ్జర్వ్ చేయదన్న. ఇది ప్యూర్ రబ్బర్ మ్యాట్. ఈ మ్యాట్ వచ్చేసి మనకు 45 kgs ఉంటుంది. 45 kgs ఇది 45 kgs 6/4 సైజ్. చూడండి నీళ్ళు ఎట్లా వెళ్ళిపోతుంది. బరువు వచ్చేసి మనకి 6/4 అండి సైజ్ వచ్చేసి. ఇక్కడ కావాలనుకున్న కూడా వీడియో మీద నెంబర్ ఉంటుంది, ఒకసారి డైరెక్ట్ కాల్ చేసి. అయితే ఇంకొకటి, ఇది వచ్చేసి మనకు 22 mm. ఇది వచ్చేసి మనకు 17 mm. అంటే దీంట్లో సైజులు కూడా మనకి తక్కువ వేరియేషన్స్ ఉంటాయి. ఓ దేమాదారా, ఇంట్లో సైజెస్ కూడా మనకి mm తక్కువ ఉన్నాయి. ఇక్కడ చూసుకోండి, ఇది ఎంత 17 అనా? ఇది 19 mm. ఇది 19-20 mm. ఇవి కూడా దీంట్లో ప్యాటర్న్ వస్తుంది. ఓకే, కాటనేగా
ఇది ఇక్కడ రండి సార్. ఇప్పుడు ఈ సైజ్ కూడా మనం ఒకసారి చూసుకుందాం. ఓకే, ఇప్పుడు సైజ్ కూడా చూపిస్తున్నారు, చూద్దాం మనం. ఇప్పుడు ఇది వచ్చేసి మనకు 6 పక్కన. ఇప్పుడు ఈ మ్యాట్ సైజ్ చూద్దాం ఒకసారి. ఇప్పుడు ఉప్పర్ పక్కన ఇక్కడ రండి సార్. సీదా పక్కన స్ట్రేట్గా పట్టినాం చూడండి అన్న. ఇది హడాగా పక్కన చూడండి, స్ట్రేట్గా తీసుకుంటే ఓకే 6 ఉంటుంది ఇది. ఇప్పుడు ఇట్లా వచ్చేసి ఇప్పుడు కింద మ్యాట్ చూడండి. కింద మ్యాట్, అవును. ఓకే, ఇది మనకు 6.9 ఉంటుంది. ఇది కొంచెం కిందది పెద్దగా ఉంటుంది. ఈ సైజ్ డిఫరెన్షియేషన్ వస్తుంది, ఒక బాలిష్ సైజ్ డిఫరెన్షియేషన్ వస్తుంది. ఇది 6/4 అని చెప్తారు, ఇది 7/4 అని చెప్తారు. 7/4 ఓకే. మనకు చిన్నది కావాలంటే చిన్నది, పెద్దది కావాలంటే పెద్దది. ఓకే, సైజుని బట్టి. ఇవ్వండి, ఇది కూడా చూడండి, ఇది కూడా అట్లనే ఉంటుంది. దీనిపైన బొమ్మ వస్తుంది. అచ్చా, 7/4 దానిపైన మీకు బొమ్మ వచ్చేస్తుంది. ఓకే, క్వాలిటీ. మళ్ళీ ఇది వచ్చేసి మీకు 19mm, 6/4 వచ్చేసి 22mm. ప్రైస్ వచ్చేసి రెండింటిది 3100. రెండు సేమ్ సైజ్, రెండు ప్రైస్ సేమ్. కానీ దీంట్లో వెయిట్ తక్కువ ఉంటుంది, దాంట్లో వెయిట్ ఎక్కువ ఉంటుంది. ఇది 40 ఉంటే అది 45 ఉంటుంది. 45 kgs రేట్ అనేది రెండు ఒకటే. ఇట్లా మనకు మ్యాట్లు ఇట్లా చుట్టేసి వస్తాయన్న. ఓకే, చేసేసి వస్తాయన్నా, రౌండ్లో చేసేసి ఇట్లా మనం ట్రాన్స్పోర్టేషన్లో వేసేస్తాం. ఓకే, ఎక్కడైనా ఇస్తాం. ఇప్పుడు ఒకటి కావాలన్నా ఇస్తారన్నా మనకి? ఒకటి కావాలన్నా ఇస్తాం. ఓకే, ఎక్కువలో ఇవి ఇట్లా చేసుకొని ఒక్కదానికొకటి అటాచ్ చేసుకోవచ్చు. ఇప్పుడు దీంట్లో ఎన్ని ఉన్నాయన్నా? రెండు ఉన్నాయి. ఇప్పుడు ఇట్లా తీసినారా, ఇట్లా గుంజాలి. ఇది బస్ थोड़ा इधर खींचो, इधर थोड़ा इधर हटा रहे भाई. बस ఇట్లా వేసుకున్నారు కదా అన్న. ఇప్పుడు తొక్కుంటూ వెళ్ళిపోవాలి. సీదా లగావు సార్, జస్ట్ తొక్కేస్తే లాక్ పడిపోతుంది. ఇట్లా చూడండి, ఇట్లా లాక్ అయిపోతుంది. ఓకే, క్లీనింగ్ చేసుకోవాలంటే బస్. ఇది వచ్చేసి మీకు 7/4 సైజు. ఈ సైజ్ వచ్చేసి 7/4. ఓకే, ఇది వచ్చేసి మీకు 19mm ఉంటుంది. 19mm 7/4 సైజు. 7/4 దానికి ప్రింట్ వస్తుంది. 6/4 దానికి ప్రింట్ రాదు. ఈ కౌ ప్రింట్ అనా? అవును, గేదెది, కౌది. దీంట్లో కూడా లాక్ ఉంటాయి, ప్లేన్ ఉంటాయి. ఓకే, దీంట్లో కూడా ప్లేన్ ఉంటాయి. మళ్ళీ 7/4లా ఇదొక రకం. ఓకే, ఇంకొక వెరైటీ. ఇది వెయిట్ ఎక్కువ ఉంటుంది, గేజ్ ఎక్కువ ఇది. ఓకే, ఇప్పుడు దీని కాస్ట్ ఎంత? ఇది వచ్చేసి 3100. అది వచ్చేసి కూడా 31. 6/4 వచ్చేసి 31. ఇది వచ్చేసి 50 kgs ఉంటుంది ఇది. ఓకే, 50 kgs బరువు ఉంటుంది. 49, 48, 50 kgs ఉంటుంది ఇది. ఓకే, వచ్చేసి 24mm. ఇది వచ్చేసి 3600. ఇది మనకు పందెం గిద్దలకు, పెద్ద గుర్రాలకు, హెవీ చాలా జాఫరాబాదీ అవి ఉంటాయి కదా, గేదెలకి దానికి వేసుకోవచ్చు. ఈ ఆవులకి దానికి దీనికి మొత్తం మనకు సరిపోతుంది. సైజ్ ఎక్కువ కావాలంటే 7/4. సైజ్ ఎక్కువ కావాలంటే 7/4. మనకు చిన్నది కావాలంటే 6/4. ఇది వచ్చేసి 19mm, అది వచ్చేసి 22mm, ఇది వచ్చేసి 24mm. ఇది వచ్చేసి 3100, అది కూడా 3100. ఇది వచ్చేసి మీకు 3600. దీని వెయిట్ వచ్చేసి మీకు 40 kgs, దాంట్లో వచ్చేసి 45 kgs, దీని వచ్చేసి 50 kgs. కిలో కింద మీద ఉంటుంది. బస్ అంతే. మొత్తం రబ్బర్ మ్యాట్లే. ఇప్పుడు నేను మీకు వెయిట్ కూడా, ఇవి రెండు వెయిట్ కూడా చేపించి చూపిస్తా. వెయిట్ కూడా ఇప్పుడు తొక్కితే కూడా ఏం కాదన్న. 5 years దాకా అన్న, 10 years అని చెప్తారు కానీ 5 years దాకా అయితే కంపల్సరీ నడుస్తాయి. 5 years వరకు మనకు ఒక్కటి తెప్పించుకొని కస్టమర్ చూసుకున్న తర్వాత మనం ఒక్కటి కూడా నవత అయినా, క్రాంతి అయినా, తమ్ముడు ఉంటాడు, వేసుకొని వచ్చేస్తారు. ఒకటి రెండు కావాలన్నా మీరు పంపిస్తారు. ఒకటైనా పంపుతాం. అట్లానే వచ్చేసి మనకి పారలు చూడన్నా, స్టెయిన్లెస్ స్టీల్ పారలు. ఇవి పారలు కూడా ఉన్నాయండి. మనకు మొత్తం హర్యానాకి వెళ్ళి వచ్చినాయి. దీంతో మనకు గేదెకు దెబ్బ తగిలినా, మనిషికి తగిలినా కూడా సెప్టిక్ అవ్వదు. హైట్ కూడా చూసుకోండి, పారది హైట్ కూడా ఇట్లా ఉంటుంది ఇంత. ఓకే, నిలబడిన దగ్గర నుంచి మొత్తం ఇట్లా మనం గుంజుకోవచ్చు. ఓకే, మనకి ఫ్రీ ఉంటుంది అన్నమాట. ఫ్రీగా ఉంటుంది తీసుకోవడానికి కూడా. నిలబడిన దగ్గర పనులకు కూడా. ఇది వచ్చేసి మనకు 800 ఉంటుంది. ఇది 800 రూపీస్. ఓకే, మళ్ళీ దీంట్లోనే ఏముంటుంది, దీనికి ఇప్పుడు పైప్ ఉండదు. దీనికి మనకు పైప్ అయినా వేసుకోవాలి, కట్ అయినా వేసుకోవాలి. ఓకే, అది ఎంతనా?
ఇది వచ్చేసి మనకు 700 రూపీస్. ఇది వచ్చేసి 800 రూపీస్. మళ్ళీ దీంట్లోనే ఫైబర్ ప్లాస్టిక్ వస్తాయి ఇవి. ప్లాస్టిక్ కూడా ఉన్నాయి. ఇది మనకు దీనికి కూడా పనికి వస్తుంది, ఎప్పుడైనా మా చేనుల దగ్గర పెట్టేస్తాం అట్లా ఎట్లా అనుకోండి. ఇది పెద్దగా ఉంటుంది. ఇంకొకటి దీంట్లో వచ్చేసి ఇది మనము అది రైస్ ఉంటాయి కదా, ఒడ్లు కూడా మనకు జరుపుకోవడానికి వస్తుంది. అదెంత కాస్ట్? అది వచ్చేసి మనకు 300 రూపీస్. దానికి స్టాండ్ రాదు, ఓన్లీ అదొక్కటే వస్తుంది. ఓకే. స్టాండ్ ఉన్నది అయితే మనకి ఇది ఉన్నది వచ్చేసి మనకు 800 రూపీస్. ఇది వచ్చేసి మనకు 700. ఇప్పుడు ఇవన్నీ హర్యానా నుంచి వచ్చాయా? అవును, ఇది పారాలుట్టి హర్యానావి మ్యాట్లు మొత్తం కేరళవి మ్యాట్స్ అయితే మొత్తం కేరళ రబ్బర్వి. ఇట్లా మనకు ట్రాన్స్పోర్ట్లో వేసేటప్పుడు రెండు ఇట్లా ప్యాక్ అయి వస్తుంది. ఎన్ని వస్తాయి అన్న కేరళ నుంచి ఒకేసారి మనకు ఒక లారీలో? ఇప్పుడు మనం వచ్చేసి 1000 తెప్పిస్తాం మన. ఇక్కడ కొంచెమే పెట్టినాం, స్టాక్ అనేది మళ్ళీ వేరే దగ్గర కూడా ఉంటుంది. ఇప్పుడు 7/4 ఉన్న ఏ సైజ్ అంటే ఆ సైజ్ మనకు గోదాం ఉంటుంది, గోదాంలోకి వెళ్ళి వేసుకుంటూ పోతాం. ఈ స్టాక్ కూడా మొత్తం ఉంది చూడండి సార్. ఓకే. స్టాక్ కూడా ఫుల్ ఉంది. ఇప్పుడు దీని వెయిట్ అయితే చూపిస్తారంట, చూద్దామండి అది ఎన్ని కేజీలు ఉంటుందో. ఇక్కడ కేరళ మ్యాట్స్ అయితే రబ్బర్ మ్యాట్స్ అవైలబుల్ ఫర్ సేల్ ఉన్నాయి ఎస్ఎస్ డైరీ ఫామ్ లో. 6/4 అన్న, 6/4 22 mm. 22 mm అండి మందం వచ్చేసి. లోపల రండి సార్. 0 ఉంది చూడండి. దీంట్లో LM ఉంటుంది. L అంటే లీటర్స్, M అంటే కిలోస్. ఓకే చలో దాల్. ఇప్పుడు వెయిట్ అయితే చూస్తున్నాం మనం. కనబడుతుందా అన్న? ఉఠాగరకు కనబడుతుంది, వెయిట్ కనబడుతుంది. దీంట్లో కొంచెం కింద మీద అవుతుంది అన్న ఒక్కొక్కసారి. 45 అయితే అట్లా ఉంది కదా కింద దాలో. ఇప్పుడు మీరు కంటిన్యూ చేయండి వీడియో. ఇప్పుడు ఓపెన్ చేసి చూపిస్తా. చలో సరిపడ చూడండి. 45 kgs ఉంది. ఖిచో సార్ ఖిచ్. ఏం లేదు, ఎట్లా ఉంది అట్లానే ఉంది. ఓబీలేగా ఓ మ్యాట్లేగా. ఇంకొకటి ఇది 6/4 సైజ్, 22 mm కూడా చూసుకోండి మీరు. ఓకే. థిక్నెస్ కూడా, ఓకే. క్వాలిటీ కూడా చూడండి ఎట్లా ఉందో అనేది. అన్న ఎంతనా రేట్ ఎంతనా? ఇది 3100. 3000 కొందండి. ఇప్పుడు ఇది ఉంది కదా అన్న, ఇది ఎంత కొట్టినా కూడా ఏమవ్వదు. ఓకే. 100 అయితే 5 years అయితే వాళ్ళు చెప్తున్నారు. 5 years వరకు ఎలాంటి ఇబ్బంది లేదంటున్నారు. ఇది మొత్తం ఎంత తొక్కినా కూడా ఎలాంటి ప్రాబ్లం అయితే రాలేదు. ఒకసారి అయితే ఒకసారి తీసుకొని మనం ట్రై చేయొచ్చు అని చెప్తున్నారు వీళ్ళు. ఇక్కడ చూస్తే మనకు అర్థమైపోతుంది. బస్ ఇది వచ్చేసి మనకు 7/4. ఇది దీంట్లో ప్లేన్ వస్తాయి, దీంట్లో లాక్ కూడా వస్తాయి. ఓకే. 48-49 kgs అట్లా వస్తుంది. దీంట్లో కూడా మళ్ళీ మనకు లాక్స్ వస్తాయి. ఓకే. ఇది కూడా మనం ఓపెన్ చేసి చూపిస్తాం. ఓకే. బీచ్ మీద కొంతమందికి డౌట్ వస్తుంది కదా మధ్యలో ఏమైనా పెట్టినారని. ఇది ఎంత మందం ఎంత ఉంటుంది అనేది? ఇది 24 mm ఉంటుంది అన్న. ఓకే. ఇది హెవీ వెయిట్స్ ఇవి. సేమ్ గేదె ప్రింట్ వస్తుంది. ఇది 7/4 అంటే గేదె ప్రింట్. ఓకే. 7/4 అంటే గేదె ప్రింట్. 6/4కి ప్రింట్ ఏం రావు, మామూలు నార్మల్గా ఉంటుంది. బస్ ఇది వచ్చేసి మనకు 50 kgs సేజ్ అవుతుంది. 3600 ఉంటుంది. ఓకే. ఇది వన్ టైం తీసుకుంటే ఇది 10 years కూడా నడవచ్చు. ఓకే. ఇది 10 సంవత్సరాల వరకు కూడా మనకి ఎలాంటి ఇబ్బంది లేకుండా వస్తుందని చెప్తున్నారండి. గేదెలు క్వాలిటీ అనేది 100% మంచిగా ఉంటుంది అన్న. ఏం దీంట్లో ఫాల్ట్ ఉండదు. చూడ దీనికి కూడా కింద ఇట్లా గ్రూవ్స్ వస్తాయి. ఓకే. దీంట్లో వాటర్ పోసినా కూడా వాటి నుంచి వెళ్ళిపోవడానికి అయితే ఇక్కడ లైన్స్ కూడా ఉన్నాయి. ఇక్కడ దీనికి కూడా అట్లానే, దీనికి కూడా సేమ్ ఇట్లా ఉన్నాయి. ఇప్పుడు చూడండి ఇట్లా ఫ్రంట్ సైడ్ ఇట్లా వస్తుంది. ఈ గ్రిప్ ఎందుకంటే ఇది గేదెలు ఆవులు మనకు జారకుండా ఉండడానికి, స్లిప్ కాకుండా ఉండడానికి అయితే ఇట్లా మనకి ప్రింట్ అయితే ఇట్లా వస్తుంది. ఆంధ్రాలో మనకి ఏపీలో ఏదంటే ఆ స్టేట్లో మనం వేయవచ్చు. నవతా క్రాంతి విఆర్ఎల్. మళ్ళీ ఇక్కడ తెలంగాణలో కూడా మనకు మొత్తం ఈ కడతాల్ డిస్ట్రిక్ట్ ఉన్నా ఏదున్నా మనకు జనగాం గినగాం మనకి ఏపీలో కూడా మొత్తం గుంటూరు వైజాగ్ గిజాగ్ మొత్తం ఎక్కడంటే అక్కడ లోకల్లో కూడా ఉన్న వాళ్ళు కూడా వచ్చి మన డైరీ ఫామ్ దగ్గర నుంచి కూడా తీసుకోవచ్చు. ఇంకొకటి రేట్ డిఫరెన్సియేషన్ వచ్చేసి మనకి ఇక్కడ ఎంత, ఇప్పుడు ఇక్కడ పక్కన డైరీ వాళ్ళు వచ్చి తీసుకుంటే కూడా అదే ఉంటుంది. మనం ఏపీకి వేస్తే కూడా అంతే ఉంటుంది. మనకు ఎక్స్ట్రా ఛార్జీలు ఏమి ఉండవు. ఖాళీ అది ఏదైతే మ్యాట్ ఛార్జ్ ఉంటుందో మ్యాట్ ఛార్జ్ ఒకటి కట్టేయాలి. మా తమ్ముడు ఉంటాడు, మా దగ్గర బండి ఉంది, ఇక మా డ్రైవర్ ఈయన మొత్తం ఈయనకు ఖాళీ దీనికి కేటాయించేసినాం. మొత్తం మ్యాట్స్ గీస్తూ ఇక్కడ మా చెట్లు గిట్లు చూసుకోవాలి మొత్తం అని చూసుకుంటాడు. తీసుకెళ్ళడం మనకు ఏ టైంకి
వేస్తే ఆ టైంకి మేము తీసుకెళ్ళి వచ్చేస్తాం. మీకు చేరుకోవడానికి 1 డే 2 డే పడుతుంది. ఎక్స్ట్రా ఛార్జీలు, జిఎస్టీలు, హమాలీలు, లోకల్ ట్రాన్స్పోర్ట్ ఏమి ఉండదు. మీ దగ్గర చేరుకునేంత దాకా మీ ట్రాన్స్పోర్టేషన్ ఒకటి ఉంటుంది. ఇప్పుడు కస్టమర్ మన దగ్గర తీసుకున్న తర్వాత ఏదైనా డ్యామేజ్ వచ్చింది అనుకోండి, మనకు అప్పుడప్పుడు రిటర్న్ పంపొచ్చు. ట్రాన్స్పోర్టేషన్ ఛార్జ్లు ఒట్టి పడుతుంది, మనం రిటర్న్ వేసేస్తాం వేరేది. మీరు కేరళ నుంచి ఒక 1000-2000 తెస్తారు కదా, దాంట్లో ఏమైనా డ్యామేజ్ వస్తే ప్రాబ్లం? మేము కూడా రిటర్న్ అప్పుడు మేము దింపేటప్పుడు చెక్ చేసుకుంటాం. అట్లా అయితే మాక్సిమం అయితే 100% రాదన్న. ఏదో 1-2 వచ్చింది అనుకోండి, మేము అప్పుడప్పుడు తిప్పి కొట్టేస్తాం. మన ఎన్ని ఇయర్స్ నుంచి మనం ఈ మ్యాట్స్? మనం ఒక 5 years నుంచి మనం చేసుకుంటూ పోతున్నాం అన్న. అయితే ఇంకొకటి అంటే రకరకాలవి ఉండే మొత్తం ఆపేసి మనమే సర్టిఫైడ్ చేసి 2 సైజులు తెచ్చినాం. కొంతమంది షెడ్ ఏంటంటే 6x6 ఫీట్ది కడతారు, కొంతమంది 8 ఫీట్ది 9 ఫీట్ది కడతారు. ఇప్పుడు మనకు ఆవులు అనుకోండి, చిన్నవి ఉంటే 6x4 వచ్చేస్తుంది. పెద్దవి ఉన్నాయి గేదెలు, పెద్ద ఆవులు ఉన్నాయి అనుకోండి 7. అంటే మన దగ్గర అన్ని వెరైటీస్ ఉంటాయి. రబ్బర్ మ్యాట్ల ఏదంటే మన దగ్గర అన్ని, ఇప్పుడు ఇవి కాదు, దీనికంటే వేరేవి ఉంటాయి. అన్ని చూపిస్తే కన్ఫ్యూజ్ అయిపోతారని మనకు స్టాండర్డ్ ఏదైతే ఉంది మనం అది చూపించినాం. ఏది రన్నింగ్ ఐటమ్ ఉంది, ఏది మంచిగా నడుస్తుంది అనేది మనం చూపించినాం. ఎవరు కావాలనుకున్నా కూడా ఒక్కటి కూడా తెప్పించుకొని టెస్టింగ్ గురించి అంటే కూడా తెప్పించుకోవచ్చు. మనం 10 కూడా వేయచ్చు, అది కూడా వేయచ్చు. రేట్లు అయితే ఫిక్స్ ఉంటాయి. ఎందుకంటే మేము ఎక్స్ట్రా ఏవైతే మనం చేస్తున్నామో అది మొత్తం మనం ఇంకొకటి యూట్యూబ్లో చేసినప్పుడు ఎట్లా అంటే మనం ఇష్టం వచ్చిందంట్లా పెట్టలేము. రేట్లు గిట్లు కూడా మేము మొత్తం క్యాలిక్యులేషన్ చేసుకొని మాకు ఒక 200 మిల్లీ కట్టడం మేము చూసుకొని వేసినాం. క్వాలిటీస్ కూడా మీకు చూపించేసినాం. ఇప్పుడు నా నంబర్ వచ్చేసి 9989999173. మా తమ్ముడు కూడా ఉంటారు, ఆయన కూడా కాంటాక్ట్ చేయవచ్చు, ఇర్ఫాన్ అని. ఏ టైంకి కూడా మీరు కాంటాక్ట్ చేస్తే మేము రెస్పాన్స్ ఇస్తాం. 9701816786. ఓకే, ఈ 2 నెంబర్లు అయితే అవైలబుల్ ఉంటాయి ఎప్పుడైనా. మా తమ్ముడు రబ్బర్ మ్యాట్, మనకి ఏ మ్యాట్స్ కావాలన్నా కూడా మీ దగ్గర దొరుకుతాయి. అవును, మనకు రబ్బర్ మ్యాట్ ఇప్పుడు ఈ మ్యాటే టాప్ మ్యాట్లు, ఇక వేరే మ్యాట్లు కూడా వస్తాయి అని ఫోమ్ అని, అవి ఒట్టిగా చినిగిపోతాయి, చేస్తాయి. 3 months కూడా ముందు మంచి క్వాలిటీ వస్తుంది, ఇప్పుడు వస్తలేం. మనం అసలు అది పెట్టాం, అది మనం తీయం. మన దగ్గర అది ఫోమ్ మ్యాట్ ఉండదు, మన దగ్గర ఉట్టి రబ్బర్ మ్యాట్స్. అదే కావాల్సిన వాళ్ళు ఫోన్ చేయండి, మేము రెస్పాన్స్ ఇస్తాం. వాట్సాప్లో మీ అడ్రస్ అది పెట్టి పేమెంట్ చేసుకుని పెడితే మనం వేసేవచ్చు. థ్యాంక్ యూ అన్న, ధన్యవాదాలు మీకు కూడా. ఓకే, థ్యాంక్ యూ. రైతు సోదరులందరికీ నమస్కారం అండి. నా ఛానల్ని ఎంతగానో ఆదరిస్తున్న ప్రతి ఒక్కరికి కూడా థ్యాంక్ యూ వెరీ మచ్ అండి. ఈ వీడియోని ఫస్ట్ టైం మన ఛానల్లో చూస్తున్నవారు ప్లీజ్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి.